ไป ชุดฝังปุ๋ยขี้วัวนะครับ แจ่มแมวแวววับ กะปุ๋ยมันก็สิไหลลงตรงหลังกลางช่องทิปเปอร์นะครับผม ผมให้เบิ่งนะครับ เนาะ ปุ๋ยก็สิไหลลงประมาณนี้นะครับ โอ้โห ร่องทิปเปอร์เลิกคักเลิกแน่นะครับ อะไรเป็นชุดตัดหน้า ตัดหน้า โอ้ แจ่มคัก แต่มีคนคอยเคลียร์หน่อยนึงนะครับ เพราะว่าปุ๋ยมันเปียกแฮงนะครับ ผมก็มีตัวกวนอยู่ข้างในอยู่ ตัวกวนข้างใน ปุ๋ยก็ไหลลง เห็นบ่ ไหลปั๊บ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  โอเค แจ๋ว ปกติก็สิเอาไว้บำรุงต่ออ้อยนะครับผม แต่ว่าพอดีเอามาทดลองก่อนนะครับ ทดลองให้พ่อแม่พี่น้องได้เบิ่งนะครับผม โอเคครับ สำหรับมื้อนี้ก็เอาไว้เพียงเท่านี้ สวัสดีครับผม แจ๋วคัก ฝนกับหัวกระตกมั่งหันนี่ เอามาทดสอบกันนะครับ มาทดลองเบิ่ง